নিকটাত্মীয় একজন মারা গেছইন, আর আমি জানাজাত গেছি, গাড়িয়ে যাইতে যাইতে একটু দেরি অই গেছে, গিয়া পাইলাম জানাজার নামাজ, কারণ সফলতার অপেক্ষা কিছু মানা যায়, কিন্তু জানাজার নামাজ অপেক্ষা ইখান মোটেও আজ্ঞা যায় না, ঠিক না বেঠিক? খালি পথে দিছে, এবার কইবা, "ইমাম সাব, টাইম অই গেছে।" অইন্য খানো হে উবাইয়া, হোটেলো বইয়া, এমনে আধা ঘন্টা কাটাইলা, কুনু অসুবিধা নাই। ইনো খালি ঘড়ি বেচা, ঠিক কইয়া না বেঠিক? এখানে হকলে ঘড়ি বেচা, ইমাম সাব মাত্র আধা মিনিট অইছে, অউ পর্যন্ত তার হিসাব থাকে। মাতো না? ঠিক না বেঠিক? হ্যাঁ, ইনো জানলে সময়র কিলা গুরুত্ব বাড়ে। আলহামদুলিল্লাহ, আপনে জানাজার নামাজো গিয়া পাইছইন, ইমাম সাবে এক তকবির দিলাইছইন, আপনে দুই নম্বর তকবিরে শরিক অইছইন। ইলা ঘটনা মাঝে মাঝে ঘটে না, ঘটে না? কুনু সময় গিয়া পাইছইন ইমাম সাবে দুই তকবির শেষ করিলাইছইন, আপনে গাড়ি থাকি লামিয়া গিয়া শরিক অইছইন। কুনু সময় পাইছইন ইমাম সাবে তিন তকবির শেষ করিলাইছইন, আপনে দৌড়াইয়া গিয়া শরিক অইছইন। ইমাম সাবে চাইর নম্বর তকবির দিয়া ডাইনে আর বাউয়ে সালাম ফিরাই নিছইন, আপনেও তুমার ডাইনে আর বাউয়ে সালাম ফিরাই নিছইন, আপনার জানাজার নামাজ হয় নাই, আপনার জানাজার নামাজ হয় নাই। এই যে হেরান অইয়া গেলায়, গাড়ি ভাড়া দিয়া গেলায়, কষ্ট করলায়, ইগুলায় আপনার কুনু সওয়াব মিলবে না। জানাজার নামাজ আপনার হয় নাই, জানাজার নামাজর সওয়াব আপনে পাইতা নায়। এখন এই জানাজার নামাজটা আমার শুদ্ধ হয় কিনা, ইটা আমাদের জন্য জানা দরকার নি না দরকার নাই? দরকার না দরকার নাই? ও আচ্ছা, ইটা বড় সুন্দর করি হাদিস পড়ছেন, "তালাবুল ইলমি ফরিজাতুন আলা কুল্লি মুসলিম।" জরুরি মাসলা মাসাইল জানা প্রত্যেকের জন্য ফরজ, প্রত্যেকের জন্য কি? ফরজ। এখন জানাজার নামাজো গিয়া পাইলা, অলাখান এক তকবির বা দুই তকবির বা তিন তকবির শেষ অই গেছে, আপনে দৌড়াইয়া গিয়া আল্লাহু আকবার কইয়া শরিক অইছইন, ইমাম সাবে সালাম ফিরাই দিছইন, ই সময় আপনে সালাম ফিরাইতা না। ই সময় আপনে কিতা করতা না? খুব ভালা দিনে মাসলাটা আমরা খেয়াল করি রে ভাই, ই সময় আমি কিতা করতাম না? সালাম ফিরাইতাম না। ইমাম সাবে ডাইনে আর বাউয়ে সালাম ফিরানির বাদে যটা তকবির আমার ছুটিছে, যটা তকবির আমার ছুটিছে, শুধুমাত্র অউ তকবিরগুন কইয়া আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। এক তকবির ছুটে যদি একবার কইমু আল্লাহু আকবার, দুই তকবির ছুটে যদি দুইবার কইমু আল্লাহু আকবার, তিন তকবির ছুটে তিনবার কইমু আল্লাহু আকবার, কইয়া ডাইনে আর বাউয়ে সালাম ফিরাই দিলে আমার জানাজার নামাজ অইছে। ইনো দোয়াইগুন পড়া লাগতো নায়। ইনো দোয়া কিতা পড়া লাগতো নায়, পড়া লাগতো নায়। দুরুদ পড়া লাগতো নায়, সানা পড়া লাগতো নায়। শুধুমাত্র খালি আপনে তকবিরগুন কইয়া, যটা ছুটিছে অটা কইয়া, আপনে ডাইনে আর বাউয়ে সালাম ফিরাইলাউক্কা, আপনার জানাজার নামাজ অইগেছে। মাসলাটা আমরার কাছে পরিষ্কার অইছে আশা করিয়া, পরিষ্কার অইছে আশা করিয়া। ইটা মাঝে মাঝে বেড়া খায় না নি? বেড়া খায় না নি? বেড়া খায় না নি? আইজ থাকি ইলা যদি কুনু বেড়া খাইলা, তো ওইভাবে বারইয়া আইবার পথ আমরা অবলম্বন করি লিতাম, চেষ্টা করমু তো ইনশাআল্লাহ, চেষ্টা করমু তো ইনশাআল্লাহ। অউ সময় পাইছি না, ইটা বাচ্চাইতে আওতা তুমার বেঙ্গাউরি লাগাইয়া দেখাইয়া দিলাম নে। বুঝছইন নি?